हाय अंडी नमस्ते वेलकम बैक टू अवर चैनल एसएलएस फैशन हॉल वीडियो अच्छे थ्री डिफरेंट पैटर्न चूपिस्तुन्नान आषाढ़ सेल तो वन्मा फुल सेल नी एवर कावाली कुछ तुंदर कांटाक्ट अवी अंड प्रोडक्ट स्क्रीन शॉट नेनु स्क्रीन पैन इतना व्हाट्सएप नंबर कांटाक्ट डीटेल्स इस्तानु मल्ली पिक्स उंडवु प्लीज पिक्स अड़गद्दु एंड मेसेजेस चाला फुल वस्तुन्नायि अंदुकने वीडियोस अनेदी कोंचेम लेट रिलीज़ चेस्तुन्नानु रीसेंट थ्री वीडियोस सेल लो पेट्टानु कदा ड्यूअल शेडेड सारीस अंड कांबो सेट्स अंड फ्लोरल्स अयिते मोत्तम रीस्टाक अय्यायंडि इंका फस्ट आर्डर चेसिन वाळ्ळकि पंपिंचवलसिन वाळ्ळकि पंपिंचि तर्वात वीडियो चेस्तानु चाला वरकु कांटाक्ट अवुतुन्नारु फुल फुल नेनेंटंटे फ्री बुकिंग्स तीसुकोवट्लेदु ముందు ఆర్డర్ అంటే అప్పుడు అనుకోకుండా కొంచెం ఎక్కువ ఆర్డర్స్ తీసుకున్నాం అన్నమాట సో వాళ్ళని డిస్పాచ్ చేసి కొంతమంది ఏంటంటే ఫ్రీ బుకింగ్ కంపల్సరీ ప్లీజ్ ప్లీజ్ అని రిక్వెస్ట్ పెట్టారు సో వాళ్ళని ఫ్రీ బుకింగ్ తీసుకున్నాను అవి డిస్పాచ్ చేసిన తర్వాత ఈ ఫ్లోరల్స్ వీడియో చేస్తాను అండ్ యువర్ షేడర్ కూడా అండి వీడియో రిలీజ్ చేసిన డేనే మొత్తం టోటల్ అవుట్ ఆఫ్ స్టాక్ बट चाल वर को कांटाक्ट थैंक यू सो मच बट सारी अला अंदर की इवान ने अट्ठी फुल स्टाकोचा अपट्टी चला असल असल चालेदन ने मल्ल आर्डर चसा नैन डायरेक्ट मिली तपिस्टर की तल सो प्रोडक्ट इच्छी तरह वालू मोतम डिजाइन चेसी अभी प्लेन अना सर नेची अंत मिलो फैक्टरी तैयार चेसी पंपार सो कुछ टाइम तस्कटा नैन इमीडियट रावी अंड इवीड कांबो सैट्स नैन आफ्टरनून आ रोज सैटरडे सैकंड सैटरडे पवर उन्माट सो अंदुकनी वीडियो अपलोड अवलेदु अदी अपलोड अय्यी 2 को 3 को रिलीज अय्यिंदी नाकु कूडा करेक्ट गा तेलियदु मेसेजेस वच्चिन तर्वात चूसुकुन्नानु ओ रिलीज अय्यिंदी अनि चेप्पि सो अला रिलीज अयिन वीडियो असलु इन टाइम काने कादु असलु असलु टाइमिंग लेकुंडा वेल्लिपोयिंदी अदी सेकंड सैटरडे अवडं मा पवर लेकपोवडं पवर लेकपोते डेटा तोटि वीडियो वेल्लदु वैफै कनेक्ट अव्वाली वैफै कनेक्ट अवडं पवर वच्चिन तर्वात अदी वेल्लिपोवडं नाकु असलु तेलियदु अन्नमाट मेसेजेस चूसि ओ वीडियो रिलीज अय्यिंदी इला जी अभी 3 को समथिंग 2 को रिलीज़ ईवनिंग 9:30 कल्ला टोटल सैटरडे टोटल आउट ऑफ स्टॉक अन्नमाट सॉरी नेन स्टॉक फुल चाला फुल अभी कांबोस 4 to 6 सेट्स तैयार ईच वन 4 कोनी 6 कोनी ना पॉसिबल बट अभी अंत फास्ट अनुकोलेदु अंदुकने थैंक यू सो मच वन अगेन इंतगा सपोर्ट चेस्तुन्नंदुकु अंड अट द सेम टाइम सॉरी कूडा चेप्तुन्नानु अंदरिकी इव्वलेकपोतुन्नानु इंका एक्कुव देवडानिकैते ट्राई चेस्तुन्नानु मल्ली नेक्स्ट वीक ट्राई कांबो सेट्स सारी अंड ब्लौज अलाने आफर सेल इस्तानु एंदुकंटे अंदर की रीच अव्वाली कदा अंदर बजेट पेट्टगलिगि उंडाली कूडा मा गुरिंचि कूडा आलोचिंचंडि इंत क्वालिटी तेस्तू इंत फिनिशिंग इस्तू बोटिक कदा हेल्पर्स अंदर की इव्वाली कदा मेमु कूडा सो अंदुकने इंका तग्गिंचाली अंटे माकु बद्धं अयिपोतुंदि सो इंका लेदंडि इंका ट्राई चेद्दाम अनुकुन्नानु इंका तग्गिंचडानिकि एंदुकंटे एक्कुव तग्गिंचलेकपोतुन्नानु बट आफर सेल्लो नेक्स्ट वीक लो कंपल्सरी कांबोस अंड ड्यूअल शेड्स अंड फ्लोरल्स मोत्तम रिलीज चेस्तानु मल्ली सेम मोत्तम सेम ऐज इट इज राकपोवच्चु कांबोस अयिते कोंचेम डिफरेंट गा लाइक इप्पुडु नेनु वेसुकुन्नानु कदा सारी अंड ब्लौज इला ए ओट समथिंग डिफरेंट लुक तोटे तीसुकोस्तानु డిఫరెంట్ గానే చేస్తాను అన్నమాట మీ అందరికీ తెలుసు కదా నా కలెక్షన్ అంతా కూడా నేను యూనిక్ గా కావాలి అనుకుంటాను మన దగ్గర ఉండే కలెక్షన్ ఎక్కడ కూడా ఈ స్టఫ్ అనేది ఎక్కడ దొరకదు అలా అనుకుంటాను అన్నమాట ఓకే మనల్ని చూసి సేమ్ మళ్ళీ డిజైన్ చేసి సేల్ చేస్తే మనం ఏం చేయలేం అనుకోండి ఫస్ట్ అయితే మనదే ఉండాలి తర్వాత వేరే వాళ్ళది ఉండాలి అన్నమాట అలా అనుకుంటాను నేను ఇవాల చూపించేవన్నీ కూడా నేను మొత్తం ఆఫర్ సేల్ లోనే పెడుతున్నాను అన్నమాట ఓన్లీ ఒక ప్రొడక్ట్ తప్పించి అది స్టాక్ కూడా చాలా లిమిటెడ్ వచ్చింది అదేంటంటే ఇదన్నమాట లాస్ట్ టైం చాలా ఎక్కువ అడిగారు ఈ సారీ పార్టిక్యులర్ కలర్స్ చాలా కలర్స్ అడిగారు నేను ఫుల్ స్టాక్ తెచ్చాను నేను వీడియో చేయకముందే అయిపోయింది బట్ ఇప్పుడు డై చేయాలి అంటే రెయిన్ స్టార్ట్ అయింది తెలుసు కదా మీ అందరికి సో దాని వల్ల ఏంటంటే ఈ రెయిన్ తగ్గితే తప్పించి డై చేయలేము బాగా ఎండ ఉండాలన్నమాట బాగా అన్నమాట సో కష్టమవుతుంది డై చేయలేకపోతున్నాం ఇవైతే లిమిట్ ఉంది తెప్పించే స్టాక్ అంతా అలా అలా అయిపోతుంది బట్ వీడియో చేయమని చాలా వరకు రిక్వెస్ట్ అన్నమాట
మందికి రీచ్ అయిన అవుతుంది అని చెప్పి చేస్తున్నాను అన్నమాట ఇలా వస్తుంది ఇదంతా గోల్డ్ లైన్స్ అండి చాలా వరకు గోల్డ్ ఆ సిల్వర్ అని కన్ఫ్యూజ్ అవుతున్నారు గోల్డ్ లైన్స్ ఇదంతా కూడా గోల్డ్ లైన్స్ ఇలా సరే బ్లూ అను ब्लू लो कुछ डिफरेंट अंडी कुछ डार्क स्काई ब्लू कॉम्बिनेशन अन्ट इला वस्तु फुल डबल सारीस इध फुल थॉन अंडी ट्वेंटी टू मीटर्स अला जस्ट ट्वेंटी टू मीटर्स बट इलांट थॉन्स वे लिमिटेड स्टॉक अंत ना दर जस्ट 90 मीटर्स और 100 मीटर्स अंत उ अंतंटे एक्वेदी कलर वे पर्टिकुलर कलर वे दी मन बॉर्डर चुस्कन बॉर्डर वेसकटे लुक् इधी नैन सैड पिता अवटफिट एला उ बॉर्डर वेसकटे इला उन्माक बॉर्डर तो कावाली सेल्स वितौट बॉर्डर आईना सेल्स इला वस्तु गोल बॉर्डर चला बहुत बट सेम ना लिमिटेड स्टाक उदा 90 मीटर्स अला जस्ट अंता 90 और 100 100 लेन मल्ल अभी विवर क्लियर चुप्तना मल्ल अवट आफ स्टाक तेदन प्रती स्टाक फुल चूपना इलाअ कलर वे चला बहुत सारी फुल सेल फुल कलर्स अन्ना चाल कलर्स मल्ल ट्रई चाहूँ बट रेन वाले కష్టమవుతుంది వీలైతే మీకు ఎవరికి అన్న కలర్స్ రిక్వైర్మెంట్ ఉంటే నాకు ఒకసారి పిన్ చేయండి ఐ విల్ ట్రై ట్రై చేస్తాను డై చేయడానికి అలా డై చేసి పంపించడానికి ఇలా వస్తుందన్నమాట బట్ అలా ఆర్డర్ చేయాలి అంటే 22 25 డేస్ టైం తీసుకుంటాను అని ముందుగానే చెప్పేది ఆర్డర్ తీసుకున్న తర్వాత మళ్ళీ మీకు ఎప్పుడు వస్తుందా అని మీకు ఉంటుంది బట్ ఇక్కడ వర్క్ అవ్వలేదు అనుకోండి నాకు టెన్షన్ ఉంటుంది సో అందుకనే ముందుగానే సేఫ్ మార్జిన్ లో 22 25 డేస్ అనే చెప్తున్నానండి ఒకవేళ ఫ్రీ బుకింగ్స్ తీసుకుంటే ఈ డైయింగ్ మాత్రం ఫ్రీ బుకింగ్స్ ఎందుకంటే నేను తీసుకోను అన్నా సరే అసలు ఇంకా నన్ను ఒక రకంగా అంటే వదలట్లేదు అన్నమాట ప్లీజ్ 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 అని రిక్వెస్ట్ పెడుతున్నారు సో అందుకని ఓన్లీ డైయింగ్ మాత్రం ఫ్రీ బుకింగ్స్ తీసుకుంటే 22 25 డేస్ టైం పడుతుందన్నమాట మీకు ఇంట్రెస్ట్ ఉండి ఓకే అనుకుంటేనే కాంటాక్ట్ అవ్వండి ఫ్రీ బుకింగ్స్ కి లేదు అంటే రెడీ టు అయితే ఇవి డిస్పాచ్ చేసేస్తాం రెడీ టు అయితే ఇవి డిస్పాచ్ చేసేస్తాము ఇది ఒక కలర్ అన్నమాట దీంట్లో సేమ్ దీంట్లో ఏంటంటే టు కలర్స్ మాత్రమే తీసుకొచ్చాను ఇవైతే ఆఫర్ సేల్ లో లేవండి అది కూడా క్లియర్ గా చెప్తున్నాను नार्मल गा एप्पुडु पेट्टे प्राइस लोने नेनु सेल चेस्तुन्नानु इवि मात्रं सेकंड वन वच्चेसि पिंक अंड लावेंडर शेड इला वस्तुंदि इदि चेप्पानु कदा 22 मीटर्स अन्नमाट इक्कड नोट चेसुन्नाम चूडंडि 22 अंड हाफ मीटर्स उंदि इदैते इलांटि थॉन्स वच्चेसि इवि कूडा अंते 4 ఆర్ 5 ఉన్నాయి నా దగ్గర అంటే 100 ఆర్ 125 మీటర్స్ అలా ఉంది అంతకు మించి ఎక్కువ లేదు ఇలా వస్తుంది లావెండర్ అండ్ పింక్ పింక్ లో కూడా కొంచెం లైట్ పింక్ అండి చాలా బాగుంది కలర్ కాంబినేషన్ అయితే ఇలా వస్తుంది सेम दी गोल्ड कलर बॉर्डर वस्तु इवन गोल कलर लाइन इला वस्ताएन गोल कलर बॉर्डर अंड गोल कलर लाइन वस्ताई इला वस्तु दी इला वेलचु पिंक कलर कोई डार्क बट मरी दींट स्मजे लुक् बागोदी इला कोई डारकु इला वेलचु दी एंक पै वाइप पिंक वस्तु मरी स्मजना कावुद इलावाली चूपा इला दी मैचिंग इला इधे प्यूर् पट्टु अंडी प्यूर् बेनारस पट्टु रेंडु प्यूर् बेनारस पट्टु चाला बहुत क्वालिटी ब्लौजेस कावाली इला ब्लौजेस आफर सेल टू सारीस टू कलर्स चूपिस्तुन्नान टू मात्रं आफर सेल का नार्मल फ्राइडे इस्तुन्नान इला वस्तुंदी ఇలా ఉంటుంది సారీ విత్ బోర్డర్ కావాలి అన్న ఇస్తాను వితౌట్ బోర్డర్ కావాలి అన్న ఇస్తాను రెండు కూడా స్క్రీన్ పై మెన్షన్ చేస్తాను అండ్ హౌ టు ఆర్డర్ అని అడుగుతున్నారు కదా ఎవరికి ఏ ప్రొడక్ట్ కావాలి అన్న ఈ వీడియోలోనే కాదు ఈ వీడియోలోనైనా సరే మీకు నచ్చిన ప్రొడక్ట్ అనే స్క్రీన్ షాట్ చేసుకొని వాట్సాప్ నంబర్ త్రూ కాంటాక్ట్ అయితే డీటెయల్స్ ఇస్తాం అన్నమాట అండ్ కాస్ట్ కూడా స్క్రీన్ పైన చాలా క్లియర్ గా మెన్షన్ చేస్తున్నానండి స్టిచ్డ్ బ్లౌజెస్ కానీ క్లోత్స్ కానీ ఏదైనా సరే అది సారీస్ కానీ ఏదైనా క్లియర్ గా మెన్షన్ చేస్తున్నాను కదా చూడండి నచ్చింది అంటే వాట్సాప్ నంబర్ త్రూ కాంటాక్ట్ అవ్వచ్చు కలర్ అయితే 5 టు 10% వేరియేషన్ రావచ్చు అది కూడా ఎందుకంటే ఫోన్ టీవీ ట్యాబ్ ల్యాప్టాప్ పక్క పక్కన పెట్టి చూడండి మీ ఇంట్లో రెండు ఫోన్లు ఉన్నా పక్కన పెట్టి చూడండి మీకు ఒక క్లారిటీ వస్తుంది నేను ఎందుకు చెప్తున్నాను అనేది కొంచెం కొంచెం డార్క్ కానీ లైట్ కానీ రావచ్చు నేను తీసేప్పుడైతే పర్ఫెక్ట్ గా వస్తుంది ఏదైనా డిఫరెన్స్ ఉంటే నేను చెప్తున్నాను మీకు ఇలా డిఫరెన్స్ వస్తుంది అని క్లోత్స్ అయితే నేను 4 టు 5 డేస్ 4 డేస్ మాక్సిమం 5 డేస్ కూడా ఉండట్లేదు ఈ రీసెంట్ డేస్ లో అయితే 4 డేస్ కూడా ఉండట్లేదు ఇంకా ఎక్కువ వర్కర్స్ ను పెట్టాననమాట సో నేను 4 డేస్ అని టైం చెప్పినా సరే
1 to 2 days లో డిస్పాచ్ చేసి ట్రాకింగ్ ఇస్తున్నాను. ఏమంటే ఫ్రీ బుకింగ్స్ తీసుకున్నవి మాత్రమే డిలే చేస్తున్నాను, ఎందుకంటే అవి క్లాత్ రావాలి పంపించాలి కదా. సో అందుకని బ్లౌజెస్ కూడా అంతేనండి, మాక్సిమం 10 వర్కింగ్ డేస్ లో డిస్పాచ్ చేసేస్తున్నాము. అంతకు మించి అంటే స్టిచ్డ్ బ్లౌజెస్ ఆర్డర్స్ అంతకు మించి ఎక్కువ ఆర్డర్ డేస్ అయితే ఉంచట్లేదు. అండ్ చాలా వరకు అడుగుతున్నారు, వచ్చేది శ్రావణ మాసం కదా, సో కొంచెం ట్రెడిషనల్ లుక్ లో కావాలి అని చెప్పి నేను ట్రై చేస్తున్నానండి. కంప్యూటర్ వర్క్స్ అండ్ సారీస్ కాంబో సేల్ అనేది పెట్టాలి అనుకుంటున్నాను. ఐ విల్ ట్రై చేస్తున్నాను. చాలా వరకు రిక్వెస్ట్ అనమాట ఇది, అందుకోసమనే ట్రై చేస్తున్నాను. వీలైతే అలా కూడా ఒక వీడియో చేస్తాను. ఇలా అనమాట జార్జెట్స్ అనమాట. జార్జెట్కి ఇలాగా వర్క్ వస్తుంది, చాలా సాఫ్ట్ ఉందండి. ప్యూర్ జార్జెట్ ఇలా ఉంటుంది, క్లాత్ అంతా ప్యూర్ జార్జెట్. ఎంత సాఫ్ట్, ఎంత లైట్ వెయిట్ ఉందంటే మీరు వచ్చిన తర్వాత మీరే అంటారు ఇలా టచ్ చేసి ఇంత సాఫ్ట్లో కూడా ఉంటుందా అని. పక్కా ప్యూర్ అనమాట, ప్యూర్ జార్జెట్కి ఇలా వస్తుంది. చూడడానికే మీకు అర్థమవుతుంది ఎంత సాఫ్ట్ ఉందని. సీక్వెన్ వర్క్, థ్రెడ్ అండ్ సీక్వెన్ వర్క్ వస్తుంది అనమాట. ఈ సీక్వెన్ కూడా మనం గుచ్చుకోవడం కానీ ఇరిటేషన్ కానీ లేదండి. మామన్ డౌటర్ కలెక్షన్ కానీ, క్రాప్ టాప్స్, ఫ్రాక్స్, లాంగ్ ఫ్రాక్స్, షార్ట్ ఫ్రాక్స్ ఎలా అయినా డిజైన్ చేసుకోవచ్చు. ఒక్క క్లాత్ తోటి మనం అన్ని రకాల డిజైన్ చేసుకోవచ్చు, ఇలా అలా అనేది ఏమీ లేదు. అనారకలి టాప్స్ కానీ మనకి డైలీ వేరు, ఆఫీస్ వేరు, క్యాజువల్స్ ఇలా ఎలా అయినా డిజైన్ చేసుకోవచ్చు అనమాట. దీంట్లో కలర్స్ కూడా ఏంటంటే లైట్ వంగపువ్వు కలర్, యాక్చువల్గా ఇది కలర్ వచ్చేసి దాంట్లో పింక్ గోల్డెన్ ఎల్లో అండ్ లావెండర్ షేడ్ తోటి ఇచ్చున్నారు డిజైన్ వచ్చేసి ఇలా అనమాట. ఇదైతే ఆఫర్ సేల్లో ఉంది, మళ్ళీ ఈ ప్రైస్కి అయితే నేను కూడా ఇవ్వలేనేమో అలా నడుస్తుంది ఇలా అనమాట. యాక్చువల్గా ఏంటంటే నేనే కాదండి, ఇవి నేను తెచ్చే మిల్ వాళ్ళు కూడా ఆఫర్ సేల్ ఇచ్చేశారు. ఏమంటే ఆషాఢం ఆఫర్ అంట మిల్ వాళ్ళు ఇస్తున్నారు నాకు, సో నేను మీకు ఇచ్చేస్తున్నాను ఆఫర్ సేల్. లేదంటే నాకు పాసిబుల్ అవ్వదు, అస్సలు అవ్వదు అనమాట. ఈ అవకాశాన్ని అయితే ఎవరు పోగొట్టుకోవద్దండి. మళ్ళీ మళ్ళీ మనకి ఇంత ఆఫర్ సేల్లో వాళ్ళు ఇచ్చేది లేదు, మనం తీసుకునేది లేదు. సో అందుకనే చెప్తున్నాను చాలా బాగున్నాయి. ఏవైతే నాకు మిల్ వాళ్ళు ఆఫర్ సేల్లో ఇస్తున్నారో అవన్నీ మీకు నేను ఆఫర్ పెట్టేస్తాను. అంతే మొత్తం టోటల్ యాజ్టీజ్గా ఇలా అనమాట. చాలా బాగుంది, శారీస్ ఫ్రాక్స్ ఎలా అయినా డిజైన్ చేసుకోవచ్చు. రియల్గా ఉందండి, ఒక రేంజ్లో ఉందని చెప్పాలి. ఎంత బాగుంది, కలర్ కూడా కొంచెం లైట్ వస్తుంది వీడియోలో, బట్ రియల్గా ఇంకొంచెం డార్క్ ఉంది, ఎంబోస్ అవుతుంది. క్లాత్ లైట్ వెయిట్ ఫుల్ థాన్ చూడండి, ఎంత ఇలా లిఫ్ట్ చేయగలరు, ఇంత లైట్ వెయిట్ ఉంది. అలా అని ఫాలింగ్ క్లాత్ చాలా బాగుంది. క్లాత్ కూడా మనం వేర్ చేసుకుంటే ఇలా వస్తుంది, అంటే బ్యాక్గ్రౌండ్ గ్రీన్ కదా, సో అది కొంచెం ట్రాన్స్పరెంట్ ఉండడం వల్ల షేడ్ మారుతుంది అని చెప్పి నేను డబల్ లేయర్ వేసి చూపిస్తున్నాను. ఇలా వస్తుంది, చాలా బాగుంటుంది అనమాట, చాలా అంటే చాలా బాగుంటుంది. నా శారీ పిన్ వల్ల ఏమో కొంచెం హైట్ వస్తుంది ఇక్కడ. శారీ పిన్ ఏంటంటే బ్లౌజ్కి మ్యాచింగ్ అనేది నేను డిజైన్ చేసుకున్నాను. ఇలా అనమాట, చాలా బాగుంది. ఎవరికి కావాలి అన్నా ఇలా స్క్రీన్ షాట్ చేసుకోండి, కాంటాక్ట్ అవ్వచ్చు. ఎవరికి కావాలన్నా చెప్పాను కదా, వాళ్ళు ఆఫర్ సేల్లో ఇస్తున్నారు నాకు, సో నేను మీకు ఆఫర్ సేల్లో ఇస్తున్నాను. డైరెక్ట్గా నేను ఇవ్వాలంటే ఇంత అస్సలు పాసిబుల్ అవ్వదండి, వాళ్ళు మనకి ఇస్తేనే కదా మనం ఇవ్వగలము. సెకండ్ వచ్చేసి ఇదన్నమాట, టోటల్ సేమ్లోనే కలర్ కాంబినేషన్ అనే డిఫరెన్స్ అనమాట. నేను 3 కలర్స్ తెప్పించాను, దీంట్లో కొంచెం డిఫరెంట్గా ఉండాలి అని ఇలా అనమాట. ఇది కూడా చాలా బాగుంది, చాలా పీచ్ పింక్ యాక్చువల్గా అయితే కలర్ కాంబినేషన్ వచ్చేసి. దానికి సీక్వెన్ వర్క్ అది ఇలా వస్తుంది, సాఫ్ట్గా ఉంది. క్లాత్ అయితే చాలా సాఫ్ట్గా ఉంది, వర్క్ కలర్ కాంబినేషన్ అయితే ఇలా వస్తుంది. దగ్గరకు వచ్చినప్పుడు కొంచెం లైట్ వస్తుందండి, బట్ కొంచెం డార్క్ కలర్స్ ఉన్నాయి, కొంచెం డార్క్గా ఉంది. చాలా బాగుంది, ఎంబోజ్ అవుతూ ఎక్సలెంట్గా ఉందన్నమాట. ఇలా వస్తుంది. నేను ఏంటంటే వర్క్ దగ్గరగా చూపిస్తే మీకు చాలా క్లియర్గా ఉంటుందని చూపించాను. చాలా చాలా బాగుంది. మళ్ళీ చెప్పాను కదా ఈ ఆఫర్ సేల్లో అయితే నాకు మళ్ళీ రాకపోవచ్చు, వస్తేనే కదా నేను మీకు ఇవ్వడానికి. ఇలా వస్తుందన్నమాట. ఇవన్నీ నేను ఏంటంటే 22 meters థాన్స్ అనేది చూపిస్తున్నాను. ఇవన్నీ 22 meters థాన్స్ అండి. నా దగ్గర ఇవన్నీ కూడా కొంచెం లిమిటే ఉంది, 100 meters బిలో అన్ని 100 meters, 90 meters అలానే ఉంది. సో ఎవరికి కావాలి అన్నా ఫాస్ట్గా కాంటాక్ట్ అవ్వండి. మళ్ళీ లేదు అని అంటే ఎవరు ఫీల్ అవ్వద్దు, ప్లీజ్ అర్థం చేసుకోండి. ఇలా అన్నమాట,
నేను కూడా సేల్ చేసుకోవాలనే కదా తెస్తున్నాను బట్ స్టాక్ అయిపోతుందండి ప్లీజ్ అర్థం చేసుకోండి చాలా వరకు ఏంటంటే స్టాక్ అయిపోయిందంటే మీకు కావాల్సిన వీడియో చేస్తున్నారు వీడియోస్ కోసం వీడియోస్ చూస్తారని చేస్తున్నారు అంటే వీడియోస్ మీద మాకేమీ రాదండి బెనిఫిట్ అసలు ఏమీ ఉండదు ఏదన్నా ఉంది వస్తుంది అంటే కొంచెం దీని మీదే వస్తుందన్నమాట ఇంతలా బోటిక్ పెట్టుకొని రన్ చేస్తూ వీడియోస్ చేయాలంటే నాకు కూడా చాలా కష్టం అండి చాలా హార్డ్ వర్క్ ఉంటుంది చిన్నగా ఉండదు హార్డ్ వర్క్ మొత్తం కటింగ్ స్టిచ్చింగ్ ఇంతమందిని హెల్పర్స్ మెయింటైన్ చేస్తూ కటింగ్ అందులోనూ నేను అండ్ కటింగ్ మాస్టర్ ఉన్నారు నేను కూడా కటింగ్ అంతా చూసుకుంటాను ఎవ్రీ బ్లౌజెస్ ఫినిషింగ్ ఎలా ఉంది ఫిట్టింగ్ ఎలా ఉంది అన్నీ చూసుకోవాలి కదా నేను కూడా ఇలా అన్నమాట ఇన్స్టాలో రీల్స్ రిలీజ్ చేయడానికి నాకు చాలా కష్టమవుతుంది యాక్చువల్గా అయితే ఇలా అన్నమాట ఇంకొక కలర్ థర్డ్ వన్ కలరు ఇలా వస్తుంది ఇది లైట్ క్రీమ్లో కూడా కొంచెం డిఫరెంట్ కలరు క్రీమిష్లో కొంచెం డిఫరెంట్గా తీసుకున్నాను మరీ ఆఫ్ వైట్ కాదు అట్లానే మరీ క్రీమ్ కలర్ కాకుండా తీసుకున్నాను ఇలా వస్తుంది కలర్ కాంబినేషన్ అంతా కూడా చూడండి చాలా బాగుంది కదా ఎక్సలెంట్గా ఉంది వర్క్ కానీ కలర్ కాంబినేషన్ కానీ చాలా చాలా బాగుండే ఇలా వస్తుంది అన్నమాట ఇవన్నీ చెప్పాను కదా 22 meters థాన్స్ అనమాట బట్ వెయిట్ అస్సలు లేవు 22 meters కావడంతో వెయిట్ లేవన్నమాట నేనే కట్ చేశాను లేండి వీటిని లాస్ట్ టైము అన్నీ కూడా 60 meters 100 meters అలా లిఫ్ట్ చేసి చూపించాను కదా 200 meters మొన్న లాస్ట్ వీడియోలో అయితే 500 meters లిఫ్ట్ చేసి చూపించాను 5 colors బట్ 500 meters నాకు అసలు పెయిన్ వచ్చేసి ఫీవర్ వచ్చిందనమాట సో అందుకని కట్ చేసి ఇలా చూపిస్తున్నాను ఇలా అనమాట చాలా బాగుంది ఇది ఒక కలర్ ఇవి 3 colors ఎవరికి కావాలి అన్న ఇలా స్క్రీన్ షాట్ చేసుకొని నాకు పెట్టచ్చు నేను డీటెయిల్స్ ఇచ్చేస్తాను ఇప్పుడు వచ్చేసి నేను చెప్పాను కదా ఈరోజు 3 products చూపిస్తున్నాను అని బ్లౌజెస్ అండి అన్నీ కూడా ప్యూర్ పట్టు బ్లౌజెస్ ఎలా ఉంటాయంటే మనకి శారీలో ప్యూర్ పట్టు శారీస్లో ప్యూర్ కంజీవరం పట్టు ఉంటుంది కదా వాటిలో మనకి ఈ బ్లౌజ్ ఉంది వేవింగ్ వచ్చిందా అన్నంత ప్యూర్ ఉంటుంది క్వాలిటీ అంత బాగుంటుంది అన్నీ కూడా నేను ఆఫర్ సేల్లో పెడుతున్నాను ఇవి అసలు నేను ఎప్పుడు ఛానల్లో చూపించాను ఇక లోకల్ నాకు మంచి డిమాండ్ అనమాట సో సేల్ అయిపోతుంటాయి నాకు బట్ ఇప్పుడు ఏంటంటే శ్రావణ మాసం వస్తుంది కదా మొత్తం అంతా ఫెస్టివల్ సీజన్ అండ్ మ్యారేజ్ సీజన్ కదా సో ట్రెడిషనల్ వైజ్ చాలా యూజ్ అవుతుంది అందరికీ కూడా సో అందుకని చూపిస్తున్నాను చాలా వరకు రిక్వెస్ట్ కూడా పెట్టున్నారండి ఫస్ట్ వచ్చేసి బ్లాక్ కలర్ దగ్గరకు వస్తే చాలా వేగంగా వస్తుంది బ్లాక్లో గోల్డ్ అండ్ సిల్వర్ కాంబినేషన్లో తీసుకొచ్చాను ఇలా తీసుకొస్తేనే గోల్డ్ బుటి ఉన్న సిల్వర్ బుటి ఉన్న మనకి మ్యాచ్ అయిపోతుంది సో అందుకని బ్లాక్లో గోల్డ్ అండ్ సిల్వర్ బుటీలో తీసుకొచ్చాను ప్రతి ఒక్కటి ఎక్కువ అలానే తెచ్చానండి చాలా బాగుంటుంది ప్యూర్ అనమాట పట్టులో కూడా మీకు బ్యాక్ సైడ్ కూడా చూపిస్తాను అంటే ఎలా వస్తుంది వేవింగ్ అనేది చూస్తే మీకు ఒక ఐడియా వస్తుంది కదా ఇలా ఉంటుంది బ్యాక్ సైడ్ వేవింగ్ ఇది బ్యాక్ సైడ్ కూడా వేవింగ్ అనేది ఇలా ఉంటుంది చాలా బాగుంటుంది నీట్గా చాలా సాఫ్ట్ ఉంటుందండి క్లాత్ కూడా చాలా సాఫ్ట్ అనమాట ఇలాగా పోగులు పోవడం అలా ఏమీ ఉండదు చాలా సాఫ్ట్ క్లాత్ ప్యూర్ పట్టు ఇది ఒక కలెక్షన్ ఇవన్నీ కూడా నేను ఆఫర్ సేల్లో ఇస్తున్నాను ఫర్ మీటర్ కాస్ట్ మీటర్ అన్ని మీటర్స్ మెన్షన్ చేస్తున్నాను ప్రతి ఒక్కటి కూడా ఫస్ట్ చూపించే డైయింగ్ శారీస్ మాత్రమే శారీగా చూపిస్తున్నాను మిగతావన్నీ మీటర్స్ ఏదన్నమాట ఆఫర్ సేల్లో మీకు ఎవరికి కావాలి అన్న 1 meter దగ్గర నుంచి ఇస్తామండి మీకు ఓన్లీ ఇది కావాలి అన్న ఇస్తాం శారీ విత్ ఇది కావాలి అన్న ఇస్తాం ఎలా కావాలి అన్న ఇస్తాము 1 meter దగ్గర నుంచి ఇస్తాం ఇది ఒకటి ఎవరికి కావాలి అన్న ఇలా స్క్రీన్ షాట్ చేసుకోవచ్చు సెకండ్ వన్ వచ్చేసి ఆరెంజ్ ప్లీజ్ అండి ఎవరికి కావాలి అన్నా మీరు మాత్రం కలర్ మెన్షన్ చేయడం మర్చిపోవద్దు కంపల్సరీగా నాకు కలర్ అనేది మెన్షన్ చేయాలి కలర్ మెన్షన్ చేస్తే మాకు కొంచెం ఈజీ అవుతుంది కన్ఫ్యూజన్ లేకుండా ఆరెంజ్ ఉంది పీచ్ పింక్ ఉంది పింక్ ఉంది ఇలా దగ్గర దగ్గర కలర్స్ ఉన్నాయి కదా సో అందుకని చెప్తున్నాను వీలైతే నేను నెంబర్ ప్రొవైడ్ చేస్తాను వీలు అవ్వలేదు అంటే నెంబర్ పెట్టాను కదా సో కన్ఫ్యూజన్ లేకుండా మీరు నాకు కలర్ అనేది మెన్షన్ చేయండి ప్యూర్ పట్టులో ఆరెంజ్ కలర్ ఇది శారీస్ చాలామందికి ఉండుంటాయి బుటీస్ దగ్గరగా చూపిస్తున్నాను క్లారిటీ వస్తుందని ఈ శారీస్ అయితే నాకు తెలిసినంతవరకు చాలామందికి ఉండుంటుంది మంచి ఆరెంజ్ కలర్ అండి పర్ఫెక్ట్ ఆరెంజ్ కలర్ ఎలా ఉంటుందో అలా ఉంటుంది ప్యూర్ పట్టు శారీస్కి మ్యాచ్ అయ్యేలా తీసుకొచ్చాను ఉప్పాడ పట్టు కచ్చి పట్టు వెంకటగిరి పట్టు ధర్మవరం పట్టు పాటూరు పట్టు అంటే నెల్లూరు మా నెల్లూరుకి దగ్గరగా ఉంటుంది అన్నమాట పాటూరు పట్టు మా నెల్లూరులోనే ఉంటుందిలేండి ఇలా ఉంటుందన్నమాట
చాలా బాగుంటుంది పాటు. ఇది ప్యూర్ పాటు అన్నమాట. పాటూరు పాటు కూడా చాలా బాగుంటుంది అని చెప్తున్నాను. ఎవరైనా వెళ్ళాలి అనుకుంటే పాటూరు వెళ్ళొచ్చండి. అక్కడ మ్యానుఫ్యాక్చర్స్ ఉంటారు, అంటే మగ్గాల మీద నేచి ఇస్తారనమాట. చాలా బాగుంటాయి ఈ శారీస్ అన్నీ కూడా. ప్రైజెస్ కూడా మామూలుగానే ఉంటాయి, రీజనబుల్ ఉంటుంది. చాలా వరకు ప్రైజెస్ కూడా ఏంటంటే క్లాత్ వైజ్ ఉంటుందన్నమాట. చాలా బాగుంటాయి క్లాసీగా మనకి శారీస్ అయితే. అసలు ఎన్నిసార్లు వేసుకుంటే అంత అంత వస్తుంది, అంత బాగుంటాయి అన్నమాట. ఇది ఒకటి ఆరెంజ్ కలర్ బ్లౌజ్ అన్నమాట. ఇది ప్యూర్ పట్టు. పిల్లలకి షార్ట్ బ్లౌజెస్ ఓల్డ్ పట్టు పావడాలు ఉంటాయి కదా, మనకు వేస్ట్ పోయి ఉంటాయి కదా, అట్లాంటి వాటికి ఇవి తీసుకొని మనం బ్లౌజ్ డిజైన్ చేసుకుంటే న్యూ లుక్ వచ్చేస్తుంది, కొత్త ధనం వస్తుంది. మనకి ఓల్డ్వి మళ్ళీ వేస్ట్ పోకుండా కూడా ఉంటుంది. పట్టు అంటే మాక్సిమం వన్ ఆర్ టూ టైమ్స్ వేసుంటారు, అంతలో పిల్లలంటే షార్ట్ అయిపోయేవడము బ్లౌజెస్. అసలు లెహెంగాస్ అంటే మనకి లంగా అంటే పట్టి ఉంటుంది కాబట్టి తీయచ్చు, బ్లౌజెస్ కుదరదు కదా. సో అలాంటి వాళ్ళకి చాలా యూజ్ అవుతుంది. నెక్స్ట్ వచ్చేసి ఇది ఇది నావీ బ్లూ కలర్ అండి. ఇలా వస్తుంది. ప్లీజ్ ప్రతి ఒక్కటి కూడా ప్లీజ్ కలర్ మెన్షన్ చేయండి, అప్పుడు బెస్ట్ ఉంటుంది. ఇలా ఉంటుంది సేమ్ అండి, గోల్డ్ అండ్ సిల్వర్ బూటీస్ దగ్గరకు వస్తే కలర్ పూర్తిగా మారుతుంది. ఇలా ఉంటుంది నావీ బ్లూ కలర్. ఇది ఒకటి. నెక్స్ట్ ఏంటంటే రీసెంట్గా మ్యారేజ్ అయ్యి డెలివరీ అయి ఉంటారు కదా ఫీడింగ్ మదర్స్, కానీ డెలివరీ అయిపోయి కొంచెం పిల్లలు పెద్దవాళ్ళు అయిన వాళ్ళకు కూడా పట్టు చీరలు పెళ్ళప్పుడు పట్టు చీరలు అన్నిటికీ బ్లౌజెస్ డ్యామేజ్ అయ్యి ఉంటాయి. ఇలా తీసుకొని డిజైన్ చేసుకుంటే కొత్తదనం వస్తుంది, చాలా బాగుంటుంది. ఈవెన్ నా పట్టు శారీస్ కూడా చాలా వాటికి ఇవి డిజైన్ చేసుకున్నాను. ఇక్కడ బుట్ట చేయి వచ్చేసి ఇక్కడ బార్డర్ అంటే పట్టు చీరలోది బార్డర్ వేసుకున్నాం అనుకోని శారీలో రాగే కనిపిస్తుంది, సేమ్ యాజ్ ఇట్ ఈజ్. బార్డర్ వచ్చేసి ఇక్కడ ఓల్డ్ బ్లౌజెస్ ఉంటాయి కదా, ఆ ఓల్డ్ బ్లౌజెస్ హ్యాండ్స్కున్న బార్డర్ తీసి ఇక్కడ వేసుకోవచ్చు. ఎల్బో హ్యాండ్ డిజైన్ చేసుకునే వాళ్ళు, అలా వద్దు షార్ట్ అనుకునే వాళ్ళు ఈ హ్యాండ్ అలానే ఉంచుకొని ఓల్డ్ బ్లౌజ్ది బాడీకి మాత్రం ఇది యూజ్ చేసుకోండి. కొత్త ధనం వచ్చేస్తుంది, చాలా బాగుంటుంది. అలా రీమోల్డింగ్ బ్లౌజెస్ అయితే మేము ఇక్కడ బోల్డ్ అని డిజైన్ చేస్తాము. నెక్స్ట్ వచ్చేసి గ్రీన్ కలర్ అన్నమాట, డార్క్ గ్రీన్ అనమాట. డార్క్ అంటే డార్క్ లీఫ్ డార్క్ గ్రీన్ ఉంటుంది కదండి, అది డార్క్ గ్రీన్ అనమాట. సేమ్ అన్నీ కూడా గోల్డ్ సిల్వర్ బుటీసు సేమ్ యాజ్ ఇట్ ఈస్ బుట్ట అనమాట. బుట్ట అయితే మారలేదు. అందరికీ అన్నిటికీ కన్వీనియంట్గా ఉండేలా నేను ఇలా తీసుకొచ్చేసాను. ఇది ఒక కలర్ కాంబినేషన్ అనమాట. అండ్ కదా ఆరెంజ్ ఉంది, పీచ్ పింక్. ఇది పింక్ పీచ్ కలరు మిక్స్ అయితే ఎలా ఉంటుంది, పీచ్ పింక్ అనమాట. కనకాంబరం ఫ్లవర్స్ ఉంటాయి కదా మనము ఫ్లవర్స్, మన ఫ్లవర్స్ ఆ షేడ్లో కూడా కొంచెం డిఫరెంట్ ఉంటుందండి, కనకాంబరం కలర్లో కూడా. ఇలా వస్తుంది మొత్తం అంతా కూడా. ఇదేంటంటే చాలా సారీస్కి మ్యాచ్ అవుతుంది, అందుకని కొంచెం ఎక్కువగా ఉంది నా దగ్గర. ప్రతి ఒక్కటి ఎక్కువ తెచ్చి పెడతాను, బట్ ఇంకా ఇది ఎవ్రీ టైం చాలా ఎక్కువ ఉంటుంది. ఇదైతే ఫుల్గా ఇలా అన్నమాట, పీచ్ పింక్ రెండు పోగులు అనమాట. పింకు పీచు రెండు మిక్స్లో ఉంటుంది, మిగతావన్నీ ఏంటంటే ఒకటి ఒకటే పోగు ఉంటుంది, బట్ ఫుల్ షైనింగ్ ఉంటుందండి. క్లాత్ కూడా సాఫ్ట్ ఉంటుంది, గోల్డ్ సిల్వర్ బూటీస్ ఉంటాయన్నమాట. నెక్స్ట్ వచ్చేసి మరూన్ కలర్. ఇవి అప్పటి రోజుల్లో అంటే ఇప్పుడు నాకు వచ్చేసి 2003 మ్యారేజ్ అయింది, అలా అప్పటి రోజుల్లో అయితే ఈ కలర్ లేని వాళ్ళు ఉన్నారేమో నాకు తెలిసి మ్యాక్సిమము అలా అనమాట. చాలా శారీస్కి అన్నిటికీ మరూన్ కలర్ అండ్ గ్రీన్ కలర్ అండ్ పింక్ కలర్ ఈ కామన్ కాంబినేషన్ అనమాట. అలా మెరూన్ కలర్ బ్లౌజ్ అండి. ఇదైతే ఇంకా రెగ్యులర్ ప్రతిరోజు డిజైన్ చేస్తాం ఈ కలర్ని అయితే మేము. ఈరోజు లేదు ఈరోజు ఉంది అనుకుందా, అలా సేల్ అవుతుంది అనమాట మాకు. ఇది మరూన్ కలర్ సేమ్ గోల్డ్ అండ్ సిల్వర్ కుటీస్. నెక్స్ట్ వచ్చేసి గ్రీన్ కలర్ అండి, లైట్ గ్రీన్. ఫస్ట్ నేను చూపించింది బాగా డార్క్ గ్రీన్, ముదురు గ్రీన్ అంటారు కదా అది. ఇది వచ్చేసి నార్మల్ ప్యారెట్ గ్రీన్లో కొంచెం డార్క్ కలర్ అనమాట, నార్మల్ గ్రీను. ఇలా వస్తుంది పట్టు కదా, షేడ్ అనేది అంత డిఫరెన్స్ రావట్లేదు నాకు తెలిసి, అన్నీ కరెక్ట్గానే వస్తున్నాయి. మీకు ఫోన్లో ఏమన్నా 5-10% కానీ డార్క్ ఆర్ లైట్ అలా రావచ్చు, బట్ ఇది గ్రీన్ కలర్ అనమాట. చాలా బాగుంది. అయితే ఇలా కలర్ ఎంబోజ్ అవ్వడము ఆ ఫుల్ షైనింగ్ అనేది క్యాప్చర్ చేయట్లేదు, బట్ కలర్ ఎంబోజ్ అవుతూ వల్లే బాగుందండి, శారీలో అలా వచ్చిందా అన్నట్టు. నెక్స్ట్ వచ్చేసి లావెండర్ కలర్, వన్ ఆఫ్ ద మై ఫేవరెట్ కలర్ అనమాట. నాకు చాలా ఇష్టం ఈ కలర్ అంటే, బట్ నాకు ఈ కలర్లో పట్టు శారీయే లేదండి. నేను ఎంతగానో ట్రై చేస్తున్నాను సేమ్ ఇదే కలర్లో ఫుల్ శారీ ఉంటే బాగుంటుంది అని, బట్ నాకు ఎందుకన్నా ఎక్కడికి వెళ్ళినా దొరకట్లేదు, అస్సలు దొరకట్లేదు. చూద్దాం ఫ్యూచర్లో అన్నా దొరికిద్దాము. బట్ బ్లౌజ్ ఉంది, శారీ ఉందన్నమాట, పింక్ అండ్ ఈ షేడ్లో శారీ ఉంది నాకు. సో దానికి ఇదే బ్లౌజ్ డిజైన్ చేసుకుని ఉన్నాను, చాలా చాలా బాగుంటుంది అన్నమాట.
మాట నేను వేసుకుంటే కూడా చాలా మంది అడిగారు నీ సారీలో బ్లౌజ్ వచ్చేసి ఇంత డిఫరెంట్ లుక్ ఎలా వచ్చింది ఇది ఎలా వచ్చింది మీకు మా సారీస్లో ఇలాంటి బ్లౌజెస్ రావు పట్టు సారీస్లో ఎంత కాస్ట్ పడింది అని చెప్పి లేదండి నేను ఇలా తీసుకొని డిజైన్ చేసుకున్నాను అని మ్యారేజ్ వెళ్ళినప్పుడు అలా చెప్తే అందరూ వర్క్ అవుతారు అవునా ఇలాంటి క్వాలిటీ అనేది మనకి రియల్గా దొరుకుతుండే పట్టుకు పట్టు శారీలో వచ్చింది అన్నట్లుగా అసలు దొరుకుతుందా ఇలా కూడా ఉంటాయా అని చెప్పి అంత బాగుంటుందన్నమాట. దట్టు నాకు ఈ కలర్ అంటే చాలా ఇష్టం. అన్నీ సేమ్ డిజైన్ సేమ్ క్లాత్ సేమ్ బుటీసే బట్ నాకు ఈ కలర్ అంటే చాలా ఇష్టం అన్నమాట. ఇది ఒక కలర్ వైన్ అండి, సారీ బ్రింజాల్ వైన్, బ్రింజాల్ కలరు వైన్ కలర్ మిక్స్ చేస్తే ఎలా ఉంటుందో అలా ఉంటుందన్నమాట. చాలా బాగుంటుంది, రెండు పోగులు నేస్తా అన్నమాట, ఒకటి బ్రింజాల్ ఒకటి వైన్ రెండు మిక్స్ చేసి నేస్తారు. ఇది దీనికి గోల్డ్ అండ్ సిల్వర్ బుటీసే. నెక్స్ట్ వచ్చేసి బ్రౌన్ కలర్, చాలా రేర్ పట్టు శారీస్లో బ్రౌన్ ఉండడం అనేది చాలా రేర్, బట్ ఉంటారు కదా అంత బట్ ఉంటాయి కదా, ఉండకుండా అయితే ఉండవు కదా, సో అందుకని బ్రౌన్. దీంట్లో మాత్రం సిల్వర్ బుటీకి మిడిల్లో గోల్డ్ వస్తుంది అన్నమాట, సిల్వర్ బుటీకి మిడిల్లో గోల్డ్ వస్తుంది. మీకు అసలు దగ్గరకు వస్తే కలర్ పూర్తిగా మారిపోతుంది, బట్ నేనేంటంటే సిల్వర్ బుటీ మిడిల్లో గోల్డ్ చూపిద్దామని చూపిస్తున్నాను. దగ్గరకు వస్తే అమ్మ బాబో ఇదేనా ఆ కలర్ అన్నట్లుగా మారిపోతుంది, బట్ దగ్గరకు వచ్చిన కలర్ కాదని ఇప్పుడున్న కలర్ ఎగ్జాక్ట్ కలరు సిల్వర్ బుటీకి గోల్డ్. క్లాత్ కూడా చాలా బాగుంది, దగ్గరకు వస్తే క్లాత్ కూడా లుక్ మీకు అనిపించట్లేదు నాకు అర్థమవుతుంది, బట్ క్లాత్ కూడా చాలా బాగుందండి. ఇప్పుడు వచ్చే ఫెస్టివల్ సీజన్కి చాలా యూజ్ అవుతుందని ఈ వీడియో చేస్తున్నాను, దట్టు ఆఫర్ సేల్లో చేస్తున్నాను. ఇవన్నీ కూడా చెప్పాను కదా నాకు ఆఫర్లో వస్తున్నాయి, నేను మీకు ఆఫర్లో ఇస్తున్నాను. అండ్ ఇది ఇది ఇప్పటి వరకు ఇక్కడ చైర్ మీద కనిపిస్తూనే ఉంది కదా, ఇది అన్నమాట, ఇది గోల్డ్ యాంటిక్ గోల్డ్ అన్నమాట, లావెండర్ కలర్కి. ఇవి నేను ఫస్ట్ చూపించాను కదా డైయింగ్ శారీస్, వాటి కోసం తీసుకొచ్చాను, ఫుల్ సేల్ చేశాను, ఫుల్గా బ్లౌజెస్ అడుగుతున్నారు, సో చాలా బాగుంటుందండి. ఇలా ట్రై చేయొచ్చు, చాలా చాలా బాగుంటుంది, ప్యూర్ పట్టు, చాలా క్వాలిటీ వైజ్ చాలా బాగుంటుంది. ఇది వేవింగ్ వచ్చేసి కొంచెం డిఫరెంట్ ఉంటుంది, వాటిలా కాకుండా ఇది కొంచెం డిఫరెంట్ ఉంటుంది అన్నమాట. వేవింగ్ ఇలా వస్తుంది, వేవింగ్ వచ్చేసి కొంచెం మళ్ళీ వేవింగ్ చూపించాలి కదా, సో అందుకని చూపిస్తున్నాను ఇలా వస్తుంది. నెక్స్ట్ వచ్చేసి పింక్, పింక్ కలర్కి గోల్డ్, ఓన్లీ గోల్డ్ బుటీస్ అన్నమాట, ఓన్లీ గోల్డ్ బుటీస్ ఇలా వస్తాయి. దీనికి వేవింగ్ కూడా ఇప్పుడు చూపించాను కదా సేమ్ దీనిలా వస్తుంది, ఇలా ఉంటుంది అన్నమాట వేవింగ్ వచ్చేసి. క్లాత్ అయితే చాలా బాగుంటుందండి, సాఫ్ట్గా ఉంటుంది, గుచ్చుకోవడం అది అంత ఎక్కువేమి ఉండదు, ఏదో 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 అన్నట్లుగా, నార్మల్గా అయితే అసలు గుచ్చుకోదు, ఏదో లైట్గా కొంచెం కొంచెం, అది మళ్ళీ క్లియర్ చెప్పాలి కాబట్టి చెప్తున్నాను ఇలా వస్తుంది. ఫస్ట్ చూపించినవి అయితే అస్సలు గుచ్చుకోవండి, చాలా బాగుంటాయి. ఇప్పుడు చూపించే లావెండర్ అండ్ పింక్ మాత్రం వేవింగ్ డిఫరెన్స్ ఉంది కదా, దానివల్ల కొంచెం కొంచెం లిటిల్ బిట్ ఉండొచ్చు, సో ముందుగానే చెప్తున్నాను నేను. సో టోటల్గా ఈరోజు కలెక్షన్ అయితే ఇవ్వండి, వీటిల్లో మీకు ఏది కావాలి అన్నా చెప్పాను కదా, వాట్సాప్ నెంబర్ స్క్రీన్ పైన ఉంటుంది, వాట్సాప్ నెంబర్ త్రూ కాంటాక్ట్ అవ్వచ్చు, ఇన్స్టా లింక్ కూడా డిస్క్రిప్షన్లో ఇస్తున్నాను, ఎవరైనా ఫాలో అవ్వాలి అంటే ఫాలో అవ్వచ్చు. కాంబో సెట్స్ ఏంటంటే నేను డిజైన్ చేసినవి కొన్ని రీసెంట్గా చాలా వరకు అడుగుతున్నారు కదా, కొన్ని నేను ఇన్స్టాలో రిలీజ్ చేస్తున్నాను, చూడండి ఎవరైనా నచ్చింది అంటే స్క్రీన్ షాట్ చేసుకొని మమ్మల్ని కాంటాక్ట్ అయితే మేము డీటెయిల్స్ ఇస్తాము, అవి కూడా ఆఫర్ సేల్లోనే ఇస్తున్నాము, ఎవరైనా కావాలి అంటే కాంటాక్ట్ అవ్వచ్చు. థ్యాంక్ యూ.